아니 근데 진짜 내가 뵙게 자라는 생각은 한 번도 안 해봤어. 했지. 했지. 거의 다 살았었대니까. 이 형을 진짜 혼자 하나도록 하잖아. 아까 나를 몰았어야 돼. 역시 세상에 혼자 하는 게 아닌 것 같아. 예슬아 그거야. 예슬아 많은 걸 얻어가네. 예슬아 네가 네 입으로 얘기 좀 해줘. 다시는. 다시는 안 도망갈 거야. 다시는 안 도망갈 거야.